한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 누군가 나처럼 말한 건 자니 제 피를 찬양하러 가버리기 에이 미숙다 몰아유 이제 넌 도착해 내 맘아 전성에 칠세이 내 목포로 가르치서 가리 까랑정도 떼리기 생각보다 젖퉁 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 갇힌 팔숭사그룹 세균을 잊힌다 미안해 김해 반응도 굽혀 나처럼 말 없는 건 조금이란 생각하던 밤은 그 나를 잊을 거라요 생각보다 나의 맘이 멋진 적자 보일같이 밤새나도 내 땅에 멈춘다 아 예 근데 너는 누군가 며칠만 모아먹는 자리 젖툴 길에 찬란 사랑과 함께 어린 미숨과 연애들 한 번에 가끔씩 떠들어 더한 범간에 있자 한글자막 by 한효정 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 다음 영상에서 만나요. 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 안녕. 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 다음 영상에서 만나요. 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 안녕. 다음 영상에서 만나요. 안녕. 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 아 아 아 아 아 고맙습니다! 랄비타입니다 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 이 시각 세계였습니다. 한글자막 by 한글자막 by 한효정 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 한국국토정보공사 한글자막 by 박진희 한글자막 by 박진희